안녕하세요. 굿모닝. 7시입니다. 아, 피곤해. 9시까지 요 앞에서 만나기로 해서 얼른 씻고 오도록 하겠습니다. 볼트 같이 타러 가기로 한 사람들이랑 이 앞에서 만나기로 해서 여기 좀 나와 있어요. 9시까지 만나기로 했는데 9시 10분 전입니다. 피곤해. 오, 너무 신기하다. 아, 완전 그러면 모르겠어요. 그쵸. 저는 경주 요즘 왔거든요. 아, 경주 호주. 네. 우와, 그러면 겹치는 친구들이 있을 수도 있겠네요. 트레킹에서 내려왔거든요. 와, 도이스텝에서 트레킹을. 근데 내려올 때는 괜찮은데, 와, 그거 올라갔다고 생각했으면 진짜. 그 엄청 타고 올라가야 된다 하더라고요. 맞아요. 비마트잖아. 인도 비마트. 그리고 더 웃긴 게 콜라 하나도 배달이 돼요. 우와, 여긴가 봐요. 넘버 39. 오, 오케이. 사람 별로 없을 것 같다. 땡큐. Latina Cafe. 예스. 와, 땡큐. Have a good day. 카메라 있으신가요? 아, 저는 영상을 찍는 걸 좋아해가지고. 와, 너무 예쁜데요? 저희 거의 오픈런 아니에요? 그러네요. 그쵸? 사진 찍어야지. 근데 목소리는 나와도 괜찮으신가요? 원래 취미하다가 일을. 이 일은 안 되더라고요. 너무 못해서. 너무 좋은데요? 그럴까요? 맛있겠다. 뭐 하나 드실래요? 같이 나눠 먹어요. 키즈 로티. 너무 먹으면 골로 가게. 그럼 너무 먹으면 안 될 것 같이 이름 지은 거 아니야? 키드 너무한 거 아니야? 이미 먹어보긴 했지만. 와, 뭐 드실 거예요? 저는 가리는 게 없어가지고. 매운 것만 드세요. 매운 거 아니면 돼요? 좋아요. 아침에 매운 거 부담스럽죠? 이게 브런치 메뉴 같아요. 다른 것도 있고 있는 것 같은데 이것도 아침에만 되고. 골라보세요. 저 먹는 거는 제가 그렇게 막 까다롭지 않아가지고. 뷰가 보이는 자리가 좋아요? 아니면 저 뷰 안에 있고 싶어요? 구체적인데요? 저 아무 생각 없이 오긴 했는데. 여기 어때요? 저기 갈까요? 좋아요. 근데 이 공은 왜 있는 걸까요? 오브제 같은 건가? 와, 예쁘긴 하다. 생각보다 큰 것 같아요. 생각보다 크네요. 그러게. 안쪽까지 자리가 있네요. 바로 나왔네. 제가 가져올게요. 나온 거예요? 제가 먹었대요. 목이 없는 줄 알았어요. 모기가 소리 없이 다녀요. 아 진짜요? 아, 은실하네. 너무 예쁘다. 너무 좋은데요? 다른 거는 만들고 다시 불러주세요. 아, 진짜요? 여기 시스템이 특이하네요. 약간 저기서 픽업하는 것 같아요. 저기가 아까 음식이랑 음료 시키시지 않으셨어요? 저 요거트 시켜가지고. 그래서 같이 나오나 보다. 맛있겠습니다. 찍으세요, 편하게. 여기 더 예쁘게 찍으셔야 되는 거 아니에요? 저희 나와야 되면은 말씀해주세요. 말해주세요. 괜찮아요. 혹시 약간 뭔 짓을 좀 해줘도 될까요? 너무 돼요. 그리고 보내주실 수 있으면.
아, 그때 계세요? 우와, 방금 진짜 봤는데. 진짜? 보여주세요. 누구 팔지 잘하시는 분 있으신가요? 제가 못하지만 이거 저기 건너편에서 사진 찍어도 너무 예쁘게 나올 것 같아요. 그렇죠? 이따 도전해봐요. 사람 많을 것 같지? 다른 거 먼저 주세요. 자꾸 선생님 보내는 것 같아요. 그러게요, 그러게요. 엉덩이가 너무 가벼우시네. 저 좀 가면서 해야 되나? 아니. 잡으라면서. 가벼우신 거 아니에요? 그러면? 들썩들썩거리는 거. 충분히 가벼워. 와, 맛있겠다. 근데 단호박 스프인가 봐요. 우와. 이거를 아니면 쓰시고 스포크를 주셔도 아니면 네, 그냥 드셔도 될 것 같아요. 이거 입 안 됐으니까. 밥값이 2,000~3,000루피까지 가요. 너무 그게. 여기 파스트 제도가 있잖아요. 아. 그러니까 밥값이 여기서부터 여기까지 들어요. 잘 사는 애들은 맨날 비싼 밥 먹고 그냥 평민들은 그냥 길에서 밥 먹고. 뭐가 제일 맛있으셨어요? 저 탈리? 길바닥에서 먹은 탈리. 아, 탈리? 뭐예요? 난 아. 요렇게 해서 약간 카레 같은 거 나오는데 진짜 맛있었어요. 진짜요? 근데 인터넷에서 꿈이 카레를 이렇게 손으로 이렇게 해가지고 손으로 먹고 벤지스가 다 손을 씻기. 겐지스에서 손을 왜 씻어? 그렇게 한다더라고요. 아니에요? 이게 커리를 이렇게 손으로 이렇게 해가지고. 그 안쪽에서 시초 태우고 있다니까요. 한쪽에서 볼일 보고 있고. 저는 그 중간에 가서 손 씻고. 한국 사람들도 그렇고 외국인들이 거기서 다들 샤워하니까 같이 들어가서 씻는데요. 근데 그 씻고 나서 피부병 걸려가지고 피부에 부연. 저는 치앙마이에서도 피부 뒤집어져서 피부과 가신 분들 얘기 되게 많다고 들었거든요. 아, 좋다. 얘네는 맨날 이렇게 사는 건가? 맞죠? 맞죠? 너무 그게 제일 부러워요. 맨날 이렇게 노래 들으면서. 그러니까 노래 카페에 듣고 앉아가지고. 주말마다 야시장 열려서 맨날 주말마다 축제잖아요. 너무 부럽다. 근데 뭔가 치앙마이는 같지 않아요? 아, 그래요? 저는 방콕을 한 번도 안 가봐가지고. 저도 안 가봐가지고. 저 태국 여기 처음이에요. 저도요. 방콕 완전 유흥해. 네, 유흥이긴 한데 유흥 쪽 아닌 것도 있긴 한데 뭔가 거리 분위기라던가 완전 달라요? 네, 완전 달라요. 너무 좋다. 1년 살고 싶다, 여기서. 근데 한 달 너무 짧아. 사람들이 한 달 살면은 좀 재미없고. 아니요. 근데 할 게 너무 많아요. 할 거 너무 많아요. 저 내일 치앙라이 투어 신청해놔가지고. 진짜요? 어디서 신청했어요? 플루? 아니요. 저 KK데이? 뭘 영어로 해요? 투어 영어. 아, 투어 영어. 안 그래도 치앙라이 투어 찾아보니까 다 영어 투어밖에 없더라고요. 근데 그 백색 사원. 네, 그 청색 사원이랑. 그쵸. 아, 저 원래 생각 없었거든요. 근데 그 백색 사원 밑에 막 그 지옥 표현한 거 있잖아. 있대요. 난 그거 보고 이거 꼭 보러 가야겠다 싶은 거예요. 저도 목표가 다음 주까지 치앙라이랑 빠이 가기거든요. 근데 빠이 가면 저 우선 3박 4일 잡았는데 짧게 가기에 좀 아쉽다고 하더라고요. 그쵸. 그래서 가려면은 하루 타면 그렇게 가야 된다. 맞아. 여기 돌아다니다가 만난 분이 말씀해 주셨는데 윤라이 전망대에서 캠핑할 수 있대요. 그 1박. 그거 다 해주신대요. 침대랑. 근데 나 숙소 이미 잡았는데 그거 알아가지고 지금 지내는데 그냥 비용 지불하고 넘어가는 거거든요. 그쵸. 저도 많이 하면. 짐 너무 많아가지고. 맞아요. 저는 장기 여행 할 때 한 번씩 호스텔을 한 데다가 기계 잡아놓고 아예.
찐디기식. 그것도 괜찮다. 근데 여기는 너무 짧아가지고 그냥 하루씩 찐디기 하겠어요. 저는 이렇게 길게 여행 온 게 완전 처음이어가지고 정보 아무것도 없이 와서 배워가네요. 호스텔. 그러면 원래 혼자 많이 다니셨어요? 저는 국내는 조금 다녔는데 해외는 처음이에요. 아예 오시는 것도 혼자 오셨고 처음 하셨어요? 근데 너무 좋아요. 이제 누구랑 못 다닐 것 같아요. 아 이게 혼자 여행 많이 묘미가 있어. 저 진짜 어떻게 해야 될지 모르겠어. 이제 나는 남자친구가 생겨도 같이 여행 못 갈 것 같아. 나중에 두고 보겠어. 너무 재밌는 것 같아, 진짜. 아 근데 약간 그럴 때도 있는 것 같아요. 뭔가 혼자 왔는데 아 이거는 나중에 꼭 부모님이랑 보고 싶다 아니면 남자친구랑 오고 싶다 이런 거. 맞아, 진짜 맞아. 있는 것 같아요. 그런 거는 이제 사돈답사. 전 진짜 그런 느낌. 저는 타지마할 하지만 나중에 꼭 남편이랑 오고 싶다 이런 오, 거. 진짜요? 나 나중에 죽으면 모두 이렇게 찍어줘. 진짜 깜짝 너무 많이 드는 거 아니에요? 역시 한국인의 성지야. 남자 분이 없이 고향에 보내주기를 I was amazed when I see the fish. I don't know why. 와. 불고기에 있어. 저는 하루에 10,000원 쓰고 지내면은 뭐 한 달이면 30만 원이 되지 않을까? 이랬거든요? 무슨 소리야. 정신 차려, 나자씨. 아 그리고 또 좋은 게 여행객을 그렇게 막 호구처럼 안 봐서 좋은 거. 맞아. 눈탱이 별로 안 맞았어. 맞아요. 네팔은 진짜 심하거든요. 음. 버스비도 안 좋아요. 안 거슬러. 저는 그것도 좋은 것 같아요. 우리는 막 뭐 크게 도깨비 야시장 열린다 하면은 막 배로 받잖아요, 돈을. 맞아. 근데 여기는 야시장이 더 싸요. 맞아. 관광지라고 또 맞아. 언어가 진짜 많네요. 생각보다. 아, 친일 국가래요. 아, 그래요? 여기 친일 국가예요. 그래서 일본풍 식당이나 가게나 이런 게 진짜 많더라고요. 맞아. 또 이 안에 뭐 있는 거 들어가 보실래요? 오토바이 와요. 조심하세요. 크래프트 샵. 노 플라스틱 존이네. 와, 분위기 되게 좋은데요? 아, 이거 직접 하고 막 그럴 수 있는 건가? 와. 이거 직접 체험해 볼 수 있는 건가 봐요. 뭔가 그런 느낌인데? 마블링 하고 이런 건가 봐. 아까 쓰는데 손이 이렇게 들어있잖아. 와, 예쁘다. 예쁜데요? 아, 한국 분이시네. 예쁘다.
내가 할게. 아니 아니라 진짜 수영할 시간이 와. 어머머머. 귀여워. 면 리본에 나가네. 저분이 밥 주시나 봐. 그런가 보다. 귀여워라. 캐릭터 같다. 진짜 안에 다 작업하고. 진짜? 와, 여기는 뭐예요? 책방인가? 와, 분위기 쩐다. 테이블이. 아유. 학교 책상 의자. 오, 그니까 너무 귀여워요. 아, 그러네. 여기 좋다. 재밌는 것 같아요. 진짜. 그쵸? 소소하게 거리가. 약간 다른 거리랑 좀 다른. 오, 맞아. 분위기가 진짜 다른 것 같아. 팬 진짜 한국에 있어도 인기 많아. 오, 맞아요. 성수동 분위기. 좋아요, 좋아요. 와. 악세사리 팔찌 예쁘다. 맞죠? 예쁜 너무 예쁜데요? 맞죠? 예쁜 거 너무 많다. 반짝반짝거리니까 예쁘다. 280? 거의 12,000원? 비싸, 비싸. 너무 예쁘다. 그래서 작업 중이시고. 이것도 있어요, 빈. 빈. 근데 뾰족해요. 머리빗 참빗인가, 참빗? 아니면 이렇게 꽂는 건가? 그런가? 그 장식용으로? 이거 머리 핀 것 같은데. 특이하다. 그것도 너무 특이하다. 어. 몇 시까지 하는지 모르겠어요, 피자집이. 시간이 있어요? 그 약간 낮 시간에는 닫는 것 같더라고. 우와. 그래요? 브레이크 타임이요? 약간 브레이크 타임 같은? 무에타이다, 무에타이.
잘 어울려요. 귀엽다. 화려해. 이 반지도 있어요. 예쁜데요? 일단 10시까지 한대요. 림만에서 590에 봤던 거 150에 샀어요. 되게 시원할 것 같아. 정답. 분위기가 너무 좋다 여기. 진짜 크다. 헝그리. 진짜 웃기다 이거. 미아 헝그리. 근데 이미 충분히 배부른 것 같은데. 잘 먹는데. 그쵸? 진짜 웃기다. 아, 여기 뭐 상품도 파나봐요. 아. 머리 약간 그런 거. 아니 럭키에 그래. 이걸 하면은 이거 주는 거 아니에요? 아, 그런 건가? 저 오리 머리띠 너무 귀여워. 뭔가 탐나. 여긴 붕어도 커. 보통 아닐세 진짜. 이거 너무 재밌는데? 와 프리다 칼로다. 아니 왜 2장 찍고 끝나요? 충분해? 아까 다리를 한번 다시 해가지고. 아 귀여워. 저 근데 되게 자연스러운 사진 많이 찍어요. 잘 나왔죠? 색감이 근데 이게 쨍하니까 진짜 잘 나오네요. 그 여긴 그늘져서. 아 맞아 시원해요. 너무 예쁘다 너무 예쁘다. 너무 예쁘다 너무 예뻐. 여기가 이제 안쪽 끝인가 봐요. 그런가 봐요. 와. 아기와 고양이 미쳐. 확실히 고양이가 털이 포실포실 달리니까 더 귀여운 것 같아. 기절. 아 너무 웃겨 진짜. 아니 피자를 혼자 먹기가 좀 양이 많을 것 같아가지고 그리고 막 다른 것도 시키고 싶잖아요 괜히. 무화과 샐러드가 있대요? 몰라 시켜. 아니 사진 찍는 것 같아요 지금. 웨이팅 있나? 모르겠어요. 일단 사와디카. 아 땡큐. 와 나이스 타이밍. 뭐 시킬까요? 우선 피자. 와 너무 맛있다. 마르게리따 맛있겠다. 저는 뭐? 무화과 샐러드 먹었어요. 무화과 샐러드? 너무 되죠. 아까 시키기로 이미 얘기한 거 아니에요? 저 이것만 있으면 돼요? 가져와야 돼. 아 피자는 안 가리고 다 잘 먹어가지고. 저도 그렇긴 한데. 한 판 하실 거예요? 두 판 하실 거예요? 한 판 하고 저희 가서 아 그럴까요? 우선 한 판 시켜볼까요? 사이즈가 사이즈 충분할 것 같긴 한데. 저는 안 가리긴 하는데 일단 마르게리따는 아니었으면 좋겠어요. 아 그래요? 아디락이 따로 있거든요 메뉴 중에. 아니라 피자 이게 약간 이게 메인 시그니처 아닐까요? 이게 그냥 기본 그쵸? 기본 피자. 네 기대해봐. 네, 저 리뷰
리뷰의 힘을 믿는다. 그래 한국인 리뷰. 맞죠. 무조건 한국인 리뷰로. 페스토 리코타 피자를 많이 먹는데요. 다들 음식 알러지 있는 거 같아요. 전혀 없어요, 전혀. 리코타 치즈 피자가 유명하대요. 그쵸. 리코타 치즈. 그러면 그걸 시켜요. 근데 이거 무화과에도 리코타 들어가지 않아요? 그러면 아디락을 시킬까요? 응, 그냥 아디락으로 가는 게 나을 것 같아요. 2인 1피자 순삭이 어때? 아 그래요? 아, 기대댕. 소다부터 아, 지금 시간에 술 안 되나? 이게 5시 2시부터 그쵸. 그렇게 알고 있긴 한데. 그러면 지금도 안전빵으로 소다 마실까요? 콜라 오리지널 콜라 저 그럼 제로콕. 저도 제로컵. 저는 제로는 취급하지 않습니다. 제로 취급을 안 하시다니. 아디락 피자 원. 무화과 어딨어요? Excuse me, sorry. Yeah. this This one. this one. Sorry. 우리가 하면 되나? sorry. 이거. 근데 무화과가 은근 가격이 좀 센데 괜찮아요? 얼마예요? 315. 어차피 뿜빠이니까 그러면은 100씩 한 4,000원, 5,000원 하지 않을까요? 그리고 온 김에 먹어봐야죠. 맞아. 제로콕 2개 그냥 그리고 그냥 콕 오리지널 하나. 이렇게? 네. 맛있게 드세요. 얼굴 안 나와요? 사진에 진심인 사람들. 가만히 걷고 사진 받고 이런 거 있었는데 너무 아파. 아 진짜요? 안 짜웠어요? 그거 미리 파악하는 거 있잖아요. 여행 스타일. 그거 하고 가야 돼요. 가서 싸우더라도 그냥 되는데 맞아. 취소할 수도 없고. 기억으로 알고 싶은데 try. 이거 다 같이 드세요. 밑에 루꼴라. 진짜 맛있다. 잘 먹었습니다. 어제가 제일 좋았어요. 어제 좀 구름이 져가지고. 그쵸? 두개 날씨밖에 경험하시고. 여기 이름 뭐였지? 왓 람펑. 은근 큰 거 같은데요? 사원이? 여기 약간 명상센터 아, 지금 유명한데. 우와. 그리고 안 먹는 거 보니까 별로. 그러게요? 의자가 특이하네. Foreign Meditation Office. 외국인 명상센터. 우와. 그쵸? 생각보다 큰데요? 나무가 너무 무거워서 받쳐놨다. 와, 시원해.
저희 진짜 명상하고 계세요. 와. 너무 좋다. 너무 좋아. 뭐 아니면 내가 찍어야죠. 너무 멋있는데? 와, 저거 신기하다. 네 개 상이 마주보고 있어요. 와, 멋있다. 부처님 발바닥. 근데 발바닥 안에 발바닥이에요. 뭔지 알죠? 와, 신기해. 미스터 부다한테 소원을 이뤄달라고 탑돌이 하려고 했는데 여기는 여자는 돌면 안 된다고 합니다. 근데 여자분 하고 아예 이 돌 안으로 들어가면 안 돼. 그런 것 같아요. 스텝 온 더 파고 더 베이스니까 요 베이스 안에 안 되는 것 같아. 너무 멋있어. 용이에요, 용. 아니 그래도 진짜 너무 생각했던 것보다 더 큰데. 그쵸? 이거 금지되니까. 너무 멋있다. 와, 여기. 근데 심지어 위치도 바뀌었어. 90년대인데 연대 90수야. 뭐야? 역시 한국인의 성지. 정말. 신청에는 엮어서 적혀있어요. 요 커서. 한 번어다, 한 번어. 와, 여기도 너무 예뻐요. 카페에서 앉은 것 같아요. 와, 너무 예쁜데? 여기 안 왔으면 후회할 뻔했어요. 너무 좋죠. 한번 이렇게 돌아볼까? 캣카페도 있네. 어머. 여기 제주도 아니에요? 글씨체가 제주 감성. 그쵸? 제주 감성인데? 진짜 웃기다. 마지막에 성공해요가 마음에 드네. 재밌다. 너무 조그매, 의자들. 아, 나뭇잎 올라가 있는. 아, 귀여워. 그런가 봐요. 와, 너무 귀엽다. 이게 뭘까요? 이게 뭐지? 모빌인가?
아, 찍고 싶어. 뭐예요? 몰라요. 모르겠어요. 뭔가 모빌 같은 거 같은데. 어디가? 콜드브루가 있네. 버스 표나 쓰지 말지, 그치? 이거 같이 찍어요. 얘는 뭐예요? 라떼예요. 커피를 못 마셔. 미스터리 맛있어. 스냅 작가로 활동한다고 해가지고 오빠가 이거 약간 이런 카메라 봐도 이거는 보급형. 아 그래요? 이거 그냥 브이로거들이 많이 사는 보급형. 근데 나쁜 건 아니란 것도. 그쵸. 근데 제가 좀 험하게 써요. 저랑 제주도도 같이 갔다 온 친구인데. 이런 건 얼마예요? 거의 150? 아니, 150까지 안 가요. 안 갔어. 80? 80? 그럼 이거는 따로 SD 카드를 사야 네. 돼. 무조건 카메라는 SD 카드 같이 사야 돼. 저는 원래 저도 이런 카메라에 대한 로망이 있어가지고 처음에 썼던 게 캐논 450인가? 근데 중요한 건 여행 갈 때 너무 무거운 거예요. 너무 무겁고 저는 영상을 주로 하는데 이건 사진이 주잖아요. 그러니까 아 이거는 나한테 가성비. 그래서 전 기본 그 번들을 썼거든요. 맞아요. 저도 있어요, 이거. 그래 이게 카메라 이렇게 들고 다니면 좀 눈치 주는 그쵸. 것도 있어서. 아, 그래요? 이거 작은 번들, 거. 응. 근데 그래도 본체가 워낙 무겁다 보니까 맞아요. 그거를 대학생 때 쓰다가 와 이거 들고 여행 가면 목이 빠지던지 어깨가 빠지던지 빠지겠다 해서 이런 거 좀 비싼 거 사려고 하니까 아빠가 무슨 사진별로 갈 것도 아닌데 볼 수도 있지. 근데- 요새 엔잡러의 맞아, 시대인데 맞아. 그쵸? 맞아. 그리고 저도 원래 이걸로 돈을 벌 수 있을지 몰랐는데 벌어지더라고요. 알아보면 되더라고요. 응. 아 즐거운 방학 나들이었습니다. 동생들을 사귀어가지고 신명나게 놀고 왔어요. 지금 거의 4시가 다 됐는데 숙소에서 재정비를 좀 하고 수영장은 사람이 많네요. 우선 재정비를 좀 하도록 하겠습니다. 오늘 치앙마이 걸스의 막내가 떠나는 날입니다. 잠깐 얼굴이라도 보러 가기로 했어요. 조그만한 동전 지갑을 하나 사서 선물 주려고요. 놀아줘서 고맙다고. 친구. 저의 첫 여행 메이트였습니다. 덕분에 맛있는 치킨도 먹고 람바쇼도 즐기고 서울 가서 꼭 다시 만나길 바래요. 동생 주려고 샀어요. 저기 있다. 너무나 한나잖음. 짐 다 쌌어? 그럼 집 숙소에 다 있고 아 진짜? 가는데 얼마나 걸려? 가는데 몰라요 지금 봐봐 빨리 20분 확인해봐. 정도? 그래서 시간 좀 애매할까. 근데 미리 도착해 있는 게 낫지 않아? 그치? 이제 어떻게 출발해야지 그치? 나 세수도 했어 아 뜨거워. 씨. 아씨 엉덩이 너무 뜨거워. 세수도 했어? 언니 어땠어 오늘 같이 간 사람들? 아 같이 간 사람들 다 한 명이 사진을 찍으신 분이었어. 응. 근데 그 방콕항 되게 좋더라. 뭐 어디? 방콕항? 그 방콕. 넘버 39인지 38인지 그 카페 응 사진 엄청 많이 찍고 약간 얼마 안 걸려? 사진을 찍어줬어. 아니 나 다른 거 아니고 나랑 놀아줘서 고마워가지고 뭐야? 오는 길에 아니 진짜 별거 아니야. 그냥 넣어서 써. 우와 언니 근데 취향인지 모르고 근데 좀 괜찮더라. 근데 싸서 우와. 그냥 하나 사왔어. 오는 길에. 나 없는데 아니야 괜찮아 나랑 놀아줬으니까 괜찮아. 덕분에 너무 맛있는 고마워. 까이앙 청더위 먹었지. 그니까 람바쇼 람바시오 봤지. 나 너무 호르몬 좋다 이거 진짜? 고마워. 아 근데 응. 쓸모 있는 걸 좀 괜찮은데? 주고 싶었는데 그냥 크기가 그 삼각형은 좀 애매해가지고 맞아 우와 나 그냥 막 쓰고 버려. 아니
고마워. 아니야. 우리 너무 진짜 재밌어. 서울에서 치앙마이 걸즈 봤어. 치앙마이 걸즈. 맞아. 진짜 음. 그냥 얼굴만 보고 가려고 했어. 너무 아쉬워가지고. 그니까 나도 내 첫 아쉬워. 여행 메이트. 맞아. 병원비 많이 나오지 않나? 그거 모르겠어. 보험이 됐나? 이제 보내줄게. 언니 오늘 좋은. 너무 재밌었어. 치앙마이 잘 갔다. 너무 연락해. 재밌었어. 연락 우리 만나. 귀엽. 오빠서 꼬치 하나 먹겠습니다. 코쿤카. this two. 저녁 식사 약속 가기 전에 너무 허기져서 꼬치 4개 샀습니다. 766원. 아 진짜 웃기네. 뭐가 시작이야 시작. 아 너무 웃기네. 아 너무 웃기네. 뭐가 아 너무 웃겨. 아니 그걸 지금 왜 보여주냐고. 아니 그러니까 그걸 왜 보여준. 나는 뭔가 했네. 연수 언제 와? 빨리 오라고 저걸 보여주고 있어요. 빨리 와. 아 귀여워. 내 컷이야. 아니 너무 귀여운 게 그거 보면서 그런 그리워하고 있어. 아 귀여워. 필요 없어. 아, 웃겨. 선물 사들고 갈게. 천천히 와. 저녁 약속합니다. 핫팟 샤브샤브 먹을 거예요. 치앙마이로. 샤브샤브 먹으러 왔습니다. 맛있겠다. 맛있을 것 같아요. 걸어왔어요? 네, 걸어왔어요. 저 오토바이 탔더니 머리가 산발돼가지고 지금. 오토바이도 타봤어요. 아, 타봤어요? 어때요? 근데 생각보다. 근데 사람마다 달라요. 전 방금 너무 무섭거든요. 아, 그래요? 1인당 219바트 샤브샤브 바비큐 중에 선택할 수 있습니다. 스토브를 2개 가져야 50바트 모든 것을 먹을 수 있습니다. 10,000원이네. 10,000원에 무제한. 샤브샵. 바트는 뭐예요? 그 저기 뭐지? 도 단위. 바트. 이게 야. 220. Can I use this one more? Okay. One barbecue, one shabu. one barbecue, one shabu. One barbecue, one shabu. Yes. 오케이. 어때요? 하나는 바베큐, 하나는 샤브샤브 어때요? 땡큐. 안전하게 언제 도착하실까 얘기하고 있었는데. 수영 잘하셨어요? 결국 바이크 탔어요. 진짜? 맞아, 교통체증 심해요. 오징어 봐요. 오징어 완전 커. 그릇이 어딨지? 와, 이 완자 고기. 고기 종류 진짜 많아. 새우 미쳤다. 진짜 미쳤다. 우와 우와 우와. 저 너무 신나요. 너무 신나요.
왜 카메라를 막 들고 있는 거예요? 근데 먹으면서 해야지. 감사합니다. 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 그리고 저기 그거 있거든요? 양념장 제가 시간이 없어가지고 하나만 가져왔는데. 그럼 양념장을 제가 좀 더 갖고. 네. 그리고 이거 먹으면서 가져야 될 것 같아요. 그쵸. 드세요. 이거 근데 사람들이 왜 이렇게 서 있나 했는데 서 있을 수밖에 없어. 왜요? 먹으려고? 이거 여기 고기 거의 타고 있어요. 빨리. 곱창. 근데 여기 이거 서브가 그냥 바뀐 것 같다. 맞아요. 우와, 먹어보겠습니다. 맛있어요? 빨리 고기 먹어. 여기도 다 고기 들어가 있거든요? 근데 일어서서 먹어야 될 것 같아. 저 무료 요가 같아요. 그 공원에 무료로 요가할 수 있는 매일이에요. 월드타운인 거예요? 네네. 그 월드타운 왼쪽 아래에 농부아카드 공원이라고 있거든요. 거기 매일 하는데 근데 지금 꽃축제 때문에 세단장하고 있어서 그 근처 가정집에서 해요. 정원에서. 민만에도 있대요. 원민만. 원님만에서도 해요. 그 원님만 월요일, 수요일에 요가하고 금토일은 살사 스윙 그리고 뭐 하나 있는데 탱고 무료 수업 있어요. 이거 살사 들어봤어요. 진짜요? 어때요? 춤에 미친 사람도 많더라고요. 그러니까 본인 바이브대로 막 이렇게 허리를 돌려야 되는데 약간 내 바이브는 아니었어요. 근데 그런 거 되게 좋아요. 원님만 수업 되게 좋아요. 그래요? 근데 원래 그게 여행이죠. 인도에 혼자 갔다 오셨대요? 다 드림이네. 그림, 진짜 저도요. 너무 맛있어. 너무 맛있어. 진짜. 이거 두부 진짜 맛있어요. 정말요? 드라이. 두부 있어요? 없죠? 다 맛있어. 네, 이거 치즈인데 두부인지 몰라. 하나만 가져왔거든요. 너무 맛있어. 아니, 국물 먹어볼까요? 너무 감사해요. 이거 마약국이고 이거 약간 오, 새콤국이에요? 똠양꿍? 약간 그냥 진짜? 좋아. 덜 매운 느낌? 와, 진짜 이거 해장인데? 술 안 먹었지만? 와, 베라 알바생 같아요. 알바생 같아요? 어떻게 한번 너무 웃겨. 다음 알바는 대단해. 음료수 있고 소식도 있습니다. 수박도 줘요. 콜라.
주스는 여기서 가져가면 됩니다. 야채 이거 맛있어요. 진짜 웃기다. 파리맛. 수박씨라고 생각. 수박씨라고 생각합시다. 저 배불러. 우리 급식인데 다 모였네. 내 창고에 급식인데 다 모였어. 근데 여기 지나가면 안 되는 건가? 얘네 타서? 그치? 일부러 저거 설치해두고 한 것 같아. 이렇게 돌아갈까요? 크게? 옷 입어야 될 것 같은데 쟤네? 옷 벗을 때가 아닌 것 같은데? 월미도 놀이공원. 아 월미도 클럽. 저 한국 노래 아니에요? 어. 나는 그래 나는 솔로. 근데 사람 없는 것 같은데? 도대체 이게 뭐가 핫하다는 거지? 카페가 없어서. 아 클럽이 없어서. 사장도 안 핫하는데? 아 저 안쪽이었던 것 같아. 옐로우. 뭔가 그런 것 같아. 전 이거 하나 먹을래요. This one tall size. Would you like whipping cream on the top? No. Creamนะคะ. 짜릿한 도넛. 아, 너 뭐야? 짜릿한 도넛. 내 것도 껴줘요. 같이 껴요. 언니 건 먹었지만. 아 그러네. 사실 좀 영상 찍고 있는 것 같은데. 맞아. 내 친구들이 되게 싫어하던데. 왜? 나 진지한데. 저 진지해요. 제 콘텐츠. 두 번째 곡. 나 헤이즈드. 명곡만 준비했어요. 왜냐면 모든 사람들이 다 같이 불러야 되니까. 떼창 준비? 내가 이거 앵콜로 준비한 거죠? 앵콜이라기보다 두 번째 곡. 아니 왜 도대체 재즈바에서 몇 곡을 부를 생각을 원래 하신 여러 거예요? 곡 부르는 거 아니에요? 이게 한 곡 하고 내가- 내려갈 생각이 없는 거잖아. 아니, 근데 솔직히 한국 하면은 너무 얼굴 나와도 돼요? 이제 막 뜨거워지는데 갑자기 그냥 내려가라고요? 이제 호응 막 다 하다가 호응 다 버렸는데. 아, 박수 칠 때 뻥하다가. 또 이거 너무 스포되면 안 되니까. 아, 또 아, 뭐가 진짜? 있을까요? 좀 괜찮은 노래 없으려나? 약간 요즘 팝송은 좀 그렇겠죠? 요즘 엠마리 팝송은 노래 이런 거. 너무 좋아하지 않을까? 엠마리 노래 중에 나 진지한 게 너무 킹받네. 엠마리. 지금 저 웃기다고 하는. 쉐이버 우유. 아 진짜 웃기다. 요즘 제가 좋아하는 노래인데 이거 너무 재즈파랑 안 어울리네. 고민된다. 돼지 소리. 마치 이거 되게 내 자신감 올려주는 노래인데 나 약간 진짜? 슬플 때마다. 왜 슬픈데요? 자취다. 이게 약간 내 자신을 사랑하라 이거. From a girl. 완벽하지 않아도 돼. 그게 내가 완벽한 이유니까. 너무 감동적이지 않아요? 저는 제가 이거 부르면서 저 진짜 자신감 떨어질 때 이거 듣잖아요? 눈물 나요. 그런 엠프피 거립니다.
진심에 여러분 힘이 될 때는 웬말이에요. 퍼펙트미를 들으세요. 아, 너무 웃겨. 진지해요 지금. 너무 웃겨. 퍼펙트미. 진짜 웃기다. 노스게이트 다음 주 화요일. 오케이. 여러분 오세요. 누가 뭐라고? 여기도 뭔가 힙한데? 제 햄스터처럼. 아니 얘네 3마리야! 미쳤나봐. 공항마다 있어. 두더지야 두더지게. 어머 왜 미쳤다. 샤브샤브 걸즈들과 오지게 때려먹고 스타벅스 가서 계속 노가리 까다 왔어요. 인사해주네. 외국인인가? 아 근데 너무 웃어가지고 배가 너무 아픈데. 역시 엠프피걸 저의 웃음지레입니다. 내일 7시까지 픽업을 오신다고 해서 얼른 들어가서 씻고 자도록 하겠습니다. 부쩍 너무 많이 먹고 너무 많이 웃고 너무 많이 떠들고 혼자만의 여행이 아니네요. 근데 재밌어요. 안녕. 아니 무친 들어와서 샤워했는데 필터 새로 갈아 낀 거였거든요. 근데 이렇게 됐어요. 무친 이 무슨 일이고. 필터 한 10개 남았는데 지금 15일 정도 남았거든요. 그러면 이틀에 1개씩 쓴다고 치면 갈아도 되겠죠 오늘? 근데 이건 갈아야 될 것 같습니다.